না, তাই বক্সিং মারানিত গেছে। আমি তুমরারে কিলা বুঝাইয়া বেজান মানে কইছে রে বা, এখন আমরা কিতা কইতাম, কই যাই? ঠিকই কইছে। ইটা না, ওটা গো করছো না নি, জরিনা বুলে গেছে। তো হুনছি, আমি হুনছি কিতা জানোস নি? একবার হুনছি মরি গেছে, আর একবার হুনছি ভ্যাকসিন না কিতা যেন মারন বক্সিং। ওটা মারানিত গেছে, কে কার মাত হুনতো, কে কার মাত আইতো। ও তো তাই না, এখন তানরে জিগাইলাম। এখন কিতা কইতাম, হে বেটার কিতা পরিবার নি? জি, জি। কিতা হইছে? কিতা কথা, ভালা আছো নি? কিতা রে, ইনো কিতা আছে? না, ও তো আমার বেটিটা গেছে না নি বক্সিং মারানি। অয়, অয়, এখন তারা এখন একজন এখন মরি গেছে, আরোজন এখন ভাগিয়া গেছে। আমার এখানে আমারে কইয়া গেছে বক্সিং মারানি। গেছে না। কানো গেছে? ভ্যাকসিন মারানিত গেছে। ভ্যাকসিন? অয়, অয়। বক্সিং মারছে? অয়, লাপ্পু অইছে না। লাপ্পু দিছে না? না, লাপ্পু দিছে না, ইটা তো ভালা করছে। তো তুমি মনে করো বেটার লগর হিসাবে তুমি লুকারা। না বা, আমি লুকাইতাম কি চাচা? আমার যাও আজকে তাই কিমান খবর পাইয়া আছো? খবর পাইছি, মরি গেছে, কে কইছে মরি গেছে, কে কইছে বক্সিং মারাইছে। ও, বক্সিং মারাইত গেছে, ওগু অইলো সত্যি খবর। কত মানষর কত মাত, কে কয় মরি গেছে। ওরে, আড়ুয়া কিতা রে? কিতা রে বা, কিতা খালি কও তুমি, যেন গপসপ করো। জরিনা গেছলি কিন্তু, আর তুমি খালি কও খালি গেছে না, তুমি না সবে মিলিয়া তাই লুকাই যায়, তান লগর বন্ধু। না, না, ইটা কিতা কথা? বক্সিং মারানিত গেছে। তুমি কিতা জরিনা? ও, আমি জরিনা জামাই। না, না, জরিনা ভ্যাকসিন মারাত গেছে না, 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 আমারে কইয়া গেছে বক্সিং মারানি। লাপ্পু অইছে না রে, হে তার বউ, হে জানবো না নি। আর আমি তার লগে সব সময় চলি, আমি জানবো না নি। বুঝছি, তুমি লুকারায়। বলতে চাচা, তাই লুকাইতরা। না, না, তাই লুকাইতরা। আমি লুকাইয়ার না। ও, যে মরে না নি, মরে তো হে কইছে পয়লার দিন। আমি সবরে কইছি। খালো খান্দাত মরে ফালাই দিছিল, ঠেলা মারি। হে কইবো তো, হে আড়ুয়া। দতে দেখায়নি। ইনো আমারে পাইয়া কয়। যাগি, যাগি, তুই যাগি। আচ্ছা, আচ্ছা, আর কিতা খায় খবর, ইতা হুদ্দা মানষর উপরে মানষর মাত মাতিও না, মানষর মাত মাত বিনা ফায় লাভ। অয়, অয়। চাচা কইছো ঠিক আছে। মানষর, আসলে তুমি তাইন তো নয়া যুগ আইছো, কুনতা জানো না। আমরা বহুত পুরানা। আচ্ছা, এদিন তোমার আচ্ছা রে, বাদ দি যা, যা, বুঝছত নি? তো দিনর মধ্যে বুঝো না নি? তোমার ও দাদা, গেটা খালি তোমার তান কারণে গন্ধ এমনে বাজে না, তোমার আর তো এত কাম করে না। ধুত, বেটা বেঙ্গানোর বেটি এগু থামলাইয়া রাখতে পারছত না। ওগু নিজন নি বুঝছো নি? এখন মানষর উড়াই দেয়, এখন ইটা তার বার হইছে, বুঝছো নি? আচ্ছা, না, ইটা হুদ্দা আউরি গপ করিয়া লাভ নাই। ইটা হুদ্দা গেছে না, এগু ভ্যাকসিন মারানি তো অরিজিনাল গেছে। আর মানষে খালি, ও, মানষে খালি উড়াইতে এগু বুলে গেছে গিয়া। ইটা হুদ্দা গপ। আচ্ছা, এদিনকু তোমার খবর কিতা? আমি যেন ঔষধ দুগুর নাম কইয়া দিছিলাম যে। ও, আচ্ছা রে, বাদ দি যা, দিন তো বড় একটা উপকার করছে। ও, এগু বালা আমি নাম কইয়া দিছি, আমি জানি তো। আর ইটা খেরি ব্যক্তি দেখি আজিয়ত করডায়, কষ্ট করডায়। দে বাদ দি যা, মর যেন ইও উপকার গু করবে না নি। মুই তো কুনু কইলে পারিতে পারতাম না। ওলা বালা আর কি তোমার কাজ করছে। খুব বালা কাজ করছে, দুইটা দুইটা চাইরটা ট্যাবলেট দিছে, খুব আরাম পাইছি। এক ডোজ খাইছিলাম না নি, বা ডোজ আল্লাহ দিলে খাবার লাগছে, খুব আরাম পাইছি। দেশিনটিও কমি গেছে, ডাস্টও কমি গেছে, পেটও যেন এলা গুড়গুড়ানি দিত, ইগুও কমি গেছে। আচ্ছা, আল্লাহ আল্লাহ আরাম দিছে, আল্লাহ লাখ লাখ শুকরিয়া আদায় করো। দোয়া করি, আমি এখন বাড়িত যাই আর কি। আচ্ছা, যাও, ওই বাড়িত যাও, বুঝ বছর করি, নমাজ মুখি পড়ি। ইটা মানষর গেছে রে, গিল্লা গাল্লা ইটা লইয়া ঘুরিও না, ইটা বাদ দিনি। ইটা ওই কথা উড়ে, বুঝছো না নি? হে হগুর লগে কিছু চলাফিরা করে, হগুর খয় খবর লয়, ওটা চলি হে লুকার। ও, বুঝছি, বুঝছি, বেমারটা তার গেছে, অরিজিনাল গেছে, আর হে খালি লুকায়, খালি লুকায়।